현대자동차 중에 이제 소나타가 있었어요. 그 당시 초창기에 어떤 그 모델명에서부터 어디까지는 그게 바로 미쯔비시 엔진이에요. 그 소나타 그 소리가 좀 틀려요. 앵앵 소리 난다. 앵앵거리는 소리. 그 차는요 중고차 시세도 비싸고 구하기 힘들어요. 미쯔비시 엔진 자체 그 소나타 엄청 잘 나가요. 솔직히 얘기해서 콩코드 그 당시에 세미 스포츠카가 한데 콩코드 앞진 게 바로 소나타예요. 그 미쯔비시 엔진. 얼마나 보냐면 앵앵 되면서 쫙쫙 나가는지가 끔찍합니다. 끔찍해 그 당시. 그 이후에 이제 국산화가 됐는데 아유 형편없습니다. 그 이후에